ฝากเบิ่งฝากแยงอย่าให้มันไปใสเด้อเสี่ยวเด้อ เฮาเว้าไปเว้ามาเฮาก็หลงแล้วเว้ย เอา เว้าก็จั่งเว้าอยู่นี่ โชคดีเด้อหมอ ก็สิไปขอต่ออยู่บ่เดี๋ยวนี้ ก็ว่าสิไปอยู่ จักสิได้ คันบ่ได้ก็ไปทางบ้านหันพุ้นเด้อ ไปทางตะเว็นตกพุ้นเด้อหมอ เบิ่งทรงจากปืดๆ เนี่ย เพิ่นคือสิเบิดแล้วล่ะ ไผอะ ไอ้นั่งมาตั้งแต่เช้าก็เบิดไปหลายรอบแล้วเด้ ตัวคือฮู้วะ เอ้า ฮู้เนาะ บางผู้มาจ่มก็มีอยู่ จ่มมาจั่งใด จ่มมาจั่งใด บ่ฮู้คือกัน โตสิได้ยินอยู่ตั๊ว จ่มว่าพระองค์ทางกลางลงดีๆ ลงธรรมาสน์ดีๆ ว่าซั่น เป็นหยัง เคี้ยวหมากดีๆ เขาว่า แม่นบ่ เขาจ่มว่า พระองค์กลางเคี้ยวหมากเก่งๆ เนาะ เพิ่นว่าหั่นนะ ว่ากะเปลืองพะโล้เว้ย ใครอยู่ดอก เพิ่นบ่ได้เว้าพื้นคน เว้าพื้นไผอะ เว้าพื้นพระพุ้น พระบ่แม่นคนบ่ บ่ โอ้ พระก็บ่แม่นคนเนาะ สิจื่อไว้ดอก เอาพระบ่แม่นคน พุ้นล่ะ เพิ่นเว้าตั้งแต่ก่อนกินข้าวพุ้นล่ะ ติ หูน้อยก็ได้ยินดีเนาะ เว้าพื้นกันได้ยินดีคักเนาะ อันคนอื่นบ่ค่อยได้ยินปานใดดอก เอา โชคดีทางโค้งหมอเอ้ย โชคหมานคันหักเด้อ พระบ่มีมื้อตายยายว่า นี่ มาแล้วบักสวย คนเก่าสิมาขอเว้านำพี่น้อง สิพอได้เนี่ยบ่น้อ บ่ลิโตนข่อยได้บ่ มีแต่ฮ้าย มีแต่เศร้า มีแต่เสื่อมข่อย ขอกินจั่งได้กิน ไอ้เพิ่นบ่ให้ก็บ่ได้ มันยากอยู่ว่าไปขอคนนี่ เว้าให้ฟังเบิ่ง มันจะได้จะว่าเป็นยากขอคน เอา สิบ่ยากจั่งใด บางหม่องเพิ่นก็ด่า เคยถืกไม้ค้อนพาดใส่อยู่บ่ ไม้ค้อนเขาก็พาดใส่ เขาว่าจั่งใด เฒ่าสิตายไปหาขอคนกิน ซังบ่มีปัญญา หมดความคิดแท้ เขาว่าอยู่ แม่น เขาว่า เขา แขนมีขามี มันก็บ่ฮู้จักหา บักห่ากินหัว เขาว่าบ่ บักพราหมณ์ บักเฒ่า บักบ่มีประโยชน์ บ่ฮู้จักเขาล้อด่ามึงติ มีแต่ผู้ว่า เฒ่าสิตายยังบ่มีปัญญาหากินเจ้าของ หาขอไทบ้านกิน เขาว่าบ่ บางคนเพิ่นก็ว่าอย่าขอดูหลาย สิขอหยังคักแน่แท้บ่ล่ะ สิบ่ขอจั่งใดเนาะ กันพราหมณ์เนาะ ขอเพิ่นให้ก็เอา ยาย เพิ่นบ่ให้ก็บ่ได้ว่าดอก คันเพิ่นลิโตนเพิ่นก็สิมาดอก เอาหยังเนาะมาให้ข่อยบัดนี้เนาะ ว่าขอหยังก็ให้ เพราะว่าขอหยังก็ทานว่า ได้บักฮุ่งบัดนี้ ใส่ละครกกับสาก คือบ่มานำกัน ปลาแดกก็มาให้มันครบสูตร ไปหาซื้อเอาพุ้น กระเทียมก็เอามา น้ำปลาก็พร้อม ผงชูรสมีไป หม้อแหกแตกกระปูเตาแก๊สหมู่นั่นเอามาใส่หลังรถข่อย โอ้ มันสิไปตั้งเฮียนออกเฮียนใหม่อีหลีตั๊ว มันสิเอาเบิดซุอย่างเอาโลดยาย ได้หยังเนาะบัดนี้เนาะ นี่ โอ้ยเด้น้องละโอ้ย อ่อนซ้อนบักฮุ่งเหิมเด้ ก็บอกว่าอ่อนซ้อนดินอ่อนซ้อนหญ้า มันบ่มีดินบ่มีหญ้า อ่อนซ้อนหน้าอ่อนซ้อนไฮ่ว่า โอ้ย อ่อนซ้อนหน่วยบักใหญ่ แม่นผู้ใดปลูกไว้ซังใหญ่แท้อีแม่ คันแม่นให้จั่งซี้ พวดหมู่ก็เอามาเด้อยายเด้อ หมู่หยังล่ะ ทั้งปลาร้า แจ่วบอง หอมกระเทียม ให้เตรียมมาพร้อมกันดอกวันนี้ มีขนมนางเล็ดก็เอามาไว้ เคยเห็นกล้วยแฝดบ่นั่น ใส ต้นกล้วยแฝด ต้นมัน โอ้ โอ้ย กล้วยเครือใหญ่ๆ ก็ตัดไว้ว่าแน่เด้อ ตัดไว้หยังอ่ะ เอาให้พราหมณ์ เอาเครือใด เครือใดกำลังสิเหิมหั่นล่ะ แต่ว่าเครือสุกบ่เอาเด้อ เพื่อสิฮอดมันตกหลุมมันสิเละเบิด โอ้ย จะมาเรียกเอาเนาะ เอาจังซี่ เอาไปซื้อแก๊สเอาบ่ เอาไปบงแก๊สเอาดอก เห็นบ่บักฮุ่งทองนี่ เห็นบ่นี่บักฮุ่งทองนี่ เขาเอิ้นบักฮุ่งหยัง คือว่าบักฮุ่งทอง นั่นบักพร้าว โอ้ ข้อยบ่ทันตายเด้อ บักพร้าวไม่ข่อยนี่ เอาไว้เป็นร่าง เอาไว้ อันไหน ล่ะนี่ บักฮุ่งบ่ กล้วย บักฮุ่ง ฮุ่งบ่ บักฮุ่ง นี่บักหมู่มันนั่น นั่น นั่น จักละมันคือหน่วยกล้วย เหลียวไกลว่าเป็นกล้วยเว้ย อันนี้ขนมนางเล็ด เบิ่งไปเบิ่งมาก็สิได้ใส่แทนกะโอละ ไม่เห็นตรงลงคักแท้ บ่ได้ไปไสดอกว่าติ บักม่วงก็มาแล้ว บัดนี้ไสละแจ่วคือบ่มานำกัน นั่นบักพริกแห้งก็มาบัดนี้ โอ้ย มีหม่องไว้บ่เนาะข่อยเนาะ นี่ โอ้ยเด่นเนาะ มารอบสองบาดแดงซ้ำ มารอบสองบาดแดงซ้ำ เพิ่นบ่นำสงสาร มีแต่ของคาวหวานเต็มหน้าทมานข่อย มาเด้อ ไปสิซื้อบักฮุ่งกับมาเด้อ บักพริกบักพายมาฮอดบริการฮอดบ้านฮอดซองละเด้อ โอ้ มึงก็เปลี่ยนอาชีพไวแท้ ว่าหั่นขออยู่ดีๆ บัดสิเป็นพ่อค้าแล้วบัดนี้ ไอ้บอกเอาไม่ข่อยก็สิขายออกละบัดนี้ มาเด้อ บ่ หน่วยละ 10 ขีดเด้อนี่เด้อ มาเด้อ ข้าวแลกเกลือก็มี เกลือแลกข้าวก็มี คุต่อคุ ตาต่อตาเด้อ จักหน่อยก็สิมาขายปลาดอกยาย ลูกปลาพันปลา ลูกปลาพันปลาเด้อ ปลานิล ปลาใน ปลาเลี้ยง ปลาปล่อย สนจิตสนใจอยากลูกปลาพันปลา เข้าคือนาปลาคือเหล้า เงินเชื่อเงินเซ็น เข้าคือนาปลาคือเหล้า จังสิมาเก็บนำพี่นำน้องพุ้นล่ะ เอามันสู่อาชีพพุ้นเนาะ บ่มีน้ำปล่อยติ เอาไปปล่อยลำตะคองพุ้นก็ได้ดอก ยายเอ้ย มารอบสองกะบ่ซ้ำกำแห่งนำมานำกัน คู่มื้อนี้บ่มีผู้ออกจากงานยาย เพิ่นย้านโรคก็ยังว่า เออ มีเด้อ ยาเจ็บแข้งเจ็บขา เป็นประดงเรียบว่าตามเส้นตามเอ็น มาบริการให้พี่ให้น้องลองชิมเบิ่ง มันคือเว้าคือหนังขายยาแท้ โอ้ย มันสิตายบ่ล่ะมื้อนี้ ยายเอ้ย ซุมื้อนี้เอายาหยังก็ต้านบ่ได้ ตั้งแต่หมอหลายๆ เขาก็ยัง โอ้ ยอมแพ้ยายเอ้ย ภาษาหยังล่ะพระยาย เออ ข่อยบ่คิดต่อหยังได้ยายเอ้ย คันพระเป็นญาติโยมตายไผสิสวดซั่นดอกเด้อเดี๋ยวนี้ จั่งใดก็อย่าให้พระเป็นเถาะเนาะ ซุมื้อนี้ไปขอเพิ่นก็บ่ได้เด้ยาย เพิ่นบ่กล้าออกจากเฮือน เงินจั่งซี้ก็บ่เป็นตากล้าซูนกันเด้ยาย เออ มันมานำซุรูปแบบได้ โรคภัยไข้เจ็บจั่งซี้ เพิ่นบ่ให้ซูน จับมือก็ไม่ให้ชิกแฮนด์ เพิ่นว่า เออ คนไทยทำไมไม่ค่อยเป็นโรคโควิดนะ เพิ่นว่า เพราะว่าคนไทยไม่ค่อยจับมือ ไม่ค่อยชิกแฮนด์ เพราะว่าคนไทยมีแต่สวัสดี ว่าซั่นว่า เออ แล้วก็โรคภัยไข้เจ็บก็บ่ค่อยหลาย เพราะว่าประเทศไทยเฮามันฮ้อน ไวรัสมันตายตั้งแต่ถืกแดดพุ้นยาย บ่ว่าแต่ตายไปแต่ไวรัสนะยาย จักหน่อยคนก็สิไปนำ มันเอาหลาย บ่ได้ บ่ได้ ยาย เงินก็บ่มีแล้ว เศรษฐกิจบ่ค่อยดี เออ สิได้ปิดกิจการคือเขาเจ้าบ่จัก ยาย ไผก็ปิดเอา ปิดเอา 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 เอาโลดก็ยังมา แต่ก่อนคนเคยไปตลาดนัดจั่งซี้ก็หลาย ก็พอได้ขอเพิ่น ซุมื้อหาผู้สิย่างตลาดก็บ่มี มีตายแต่ไปกานั่งแนมหน้ากันอยู่ บ่ได้ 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 สิกลับไปเอาเงินคืนดอกยาย คือต่อเงินเจ้าของพุ้นละฝากไว้ คือสิออกดอกออกผลดีอยู่ดอกยายเอ้ย คือธนาคารนี่ล่ะเนาะ เว้าไปเว้ามาก็ย่างเมือหาเสี่ยวก่อนยายเอ้ย ย่างไปย่างมา ย่างมาย่างไป ฮอดเฮือนเสี่ยวแล้วยายเอ้ย ไวไว เสี่ยวเอ้ย หมอ โอ้ย เฮือนนี่บ่เคยมีเสี่ยวเว้ย ห่วย จั่งใดจั่งเว้าจั่งซั่นเนาะบัดนี้ เนาะ ไผมาแต่ทางใดอีกบัดนี้ จั่งใดจั่งมาอ้างหน้า อ้าว อยู่แท้ อ้าว อ้าว บังสู้บัดหินตั้งตัวบัดนี้ โอ้ย มึงใหญ่ไปแต่บัดใดเนาะ เอาไปจั่งใดมาจั่งใดอีก ชุดสอง สิเอาเงินมาฝากติหมอ บ่แม่น บ่แม่น บ่แม่นเสี่ยว ว่าจั่งใด เงินบ่ได้เสี่ยว ได้แต่บักพร้าวกับบักหุ่ง นี่ บ่ได้คือเก่า บ่หมานคือเก่า บ่ได้ตัวเบิ่ง แต่บักพริกแห้ง สิเอาไปเฮ็ดจั่งใดกินเอา เอาตัวไว้ถ้าตำก็ได้ตัว ตำจั่งใด ครกก็บ่มี เอา ไปหาหว่านแหนั่น ไปหาหว่านแหบ่ หว่านแหแล้วก็จี่ปลาอยู่น้ำสา เอาเกลือจักถุงหนึ่งนั่น โอ้ย อย่าว่าแต่ เคยบ่ได้ยินบ่ จี่จวดน้ำ เสี่ยว แต่ จี่จวดน้ำ อย่าว่าสาเด้อเสี่ยวเด้อ เป็นหยัง น้ำสิให้งัวกินก็ยังบ่มีซุมื้อนี้ มันอึดมันอยากปานนั้น มันแห้งมันแล้ง ว้าย งัวฝูงหนึ่งลงสาหน่วยเดียวเกลี้ยงมิลินเท่านั้นแล้วน้ำ กินน้ำประปาติ น้ำประปาก็บ่ออก บางมื้อก็ออก บางมื้อก็บ่ออก เอาเว้ากันเจ้ามาจั่งใดซั่นน่ะ เฮาว่าเฮาสิมาเอางออื่นเงินคืนจะได้เสี่ยว เงินไสก่อ เอาเงินเอาฝากไว้นั่นเด้หมอ โอ้ เอาเว้าเรื่องเงินโตน่ะบ่ยากดอกหมอ จั่งซี้ จั่งใด กินน้ำซะก่อนนี่ เป็นหยัง กินน้ำแล้วสูบยานำกันซะก่อน ใจเย็นๆ ก็ได้ เรื่องเงินบ่มีปัญหาหมอ อาจสิเว้าสู่ฟังเด้อ เว้าเบิ่งเสี่ยว เฮากินน้ำก่อน หว่างอาทิตย์ที่แล้วจะได้เฮาฝันไหม แต่ก็ไคอยู่ดอก มันใกล้มื้อเลขสิออกอยู่ แต่ว่าความฝันเฮาบ่คิวอยู่เด้ เฮาฝันว่าโตมากินข้าวแจก ขอกินข้าวแจกนำเฮา อันเฮาก็บ่เคยแก้ความฝันจักเทื่อ เฮาก็เลยไปเว้าสู่หลวงพ่ออยู่วัดฟัง หลวงพ่ออยู่วัดเพิ่นว่า อันฝันเห็นไผก็ฝันเห็นเสี่ยวแม่หลวงพ่อว่าซั่น ฝันเห็นเสี่ยวบักห่านั่นมาขอกินข้าวแจกนำผม ผมก็เลยว่าจักสิเฮ็ดจั่งใดก็มาปรึกษาหลวงพ่อ หลวงพ่อลาวว่าคันพ่อเห็นเสี่ยวมาขอกิน มันบ่ได้มาหลายดนแล้ว มันบ่ได้มาหลายเดือนแล้ว เลยว่า หลวงพ่อว่าจะเอาจั่งซี้ เอาจั่งใด ในเมื่อบ่ฮู้ว่ามันยังบ่ยัง จะว่าตายหรือยัง เอาจั่งซี้ลาวว่า ให้อันบังสกุลหามันลาวว่า บังสกุลหา หลวงพ่อลาวว่าซั่นน่ะ บังสกุลหาแล้วนี่ หยาดน้ำหาแล้วก็เอิ้นใส่หม้อหนึ่งหามันโลด หลวงพ่อบอก มันสิมาบังสกุลจั่งใด บักอันนี้กูบ่ทันตายอยู่ห่วย เอาหลวงพ่อได้ว่า เฮาบ่ได้เว้าเอาเด้ ว่าจะแม่นมึงเชื่อความพระแท้น้อง เอาก็บ่เชื่อจั่งใด ก็มันหมู่แปดนี่ล่ะ มันโจ่งแจ้ง โอ้ย ยังเชื่อแต่ความพระคือกันตั๊ว ว่าเอาบุญก็เอาบุญเด้ ถ้ามึงเชื่อความพระซะบ่ไปอยู่นำพระอยู่วัดพุ้น ก็บ่ล่ะ แต่ว่าบัดนี้พอแต่เพิ่นเว้าส่ำนั้นเนาะ เฮาก็เลยคิดไปคิดมา บ้า เฮาก็คิดเห็นโตเด้ เอาเฮาเฮ็ด เฮาคิดนำโตเด้ คิดนำแต่ความฝันก็บ่แฮง เฮาย้านบักนี้ โอ้ มันเป็นหยังบ่ มันคือบ่เข้าความฝัน กูอยากกินข้าวแจก ก็เลยว่า โอ้ กูสิเป็นหยังไอ้ พอแต่หลวงพ่อเว้ามาจั่งซั่น เฮาก็เฮ็ดนำลาวว่าแล้ว เงินก็บ่มี บัดนี้จั่งว่าก็คิดเห็นโตก็เลยว่า กูสิเอาเงินมึงเนี่ยเฮ็ดหามึง เฮาเลยว่าจั่งซี้ ก็เลยแบ่งเงินโตนั่นครึ่งหนึ่ง ไปบังสกุลมนต์พระอยู่ในวัดเนี่ยทั้งหมดนั่นแหละ บังสกุลหาโต ซักบังสกุลแล้วเฮาก็หยาดน้ำหา ขวมขันแล้วเฮาก็เลยเอิ้นโตใส่หม้อหนึ่ง โอ้ย บ่พอข้าวจมไปชอดมาอีหลี จะมันหลวงพ่อคิวเด้อ โอ้ พอไปหาแล้วอยู่ในหลวงพ่อก็ได้ เอา บัดนี้แต่ว่าที่แรกก็เครื่องเดียวหั่นล่ะ พอดีมื้อวานก็แม่ประเวศเมียเฮามันก็เลยอยากงามนำหมู่ ผมมันหยอง อีนั่นหัวมันหยองเด้ มันก็เลยว่าสิไปยืดผมมันว่า มันก็เลยขอเงิน เฮาก็บ่มี ก็เลยเห็นเงินโตเครื่องหนึ่ง ก็เลยว่ามันอยากงาม บ่มีก็สิ เฮาก็คิดว่าโตสิบ่มาง่ายนี่ล่ะ เฮาก็เลยว่าเหลืออยู่เครื่องเดียวก็เอาให้มันไปยืดผมซ้ำ เลยเบิดซ้ำ เงินโตก็เลยจ่อยมิดจัดซ้ำแล้ว หยังเกาะ เงินโตมันจ่อยมิดจัดแล้วบัดนี้ เบิดแล้ว บ่เบิดล่ะ อยู่นำหลวงพ่อ เบิดแล้วเงินกู ก็บ่เบิดล่ะ แต่ว่าเอาไว้ก่อน เสี่ยวกัน บ่หลอกบ่ต้มกันดอก บ่ตั๋วกันเป็นดอก อิหยังไห้หยังอยู่นี่ เป็นหยังล่ะหมอเอ้ย สิไปคิดหยังก็ดอกกระเดี้ย เงินคำกำแก้วนี่ไม่ตายหาใหม่ได้ก็ว่า เพื่อกูสิหาได้ซ้ำนี่กูสิบ่ตายก่อนเว้ย โอ้ย มันบ่ได้อันปานนั้นดอก โอ้ย เขาได้ให้นำอันอื่น เจ้าของจะมาให้นำเงินเท่านี้ โอ้ย กูสิหาบ่ได้ มันบ่หาเลย ไปบากหน้าขอมา มึงจะคิดนำเงินแท้ เจ้ากูถืกด่าถืกบ่อย กูก็บ่ได้ว่ากูสิได้ แสดงว่าบักห่านี่มันหน้าหยาบหน้ามึนคักเติบอยู่เด้นี่ โพน เขาบ่ให้มันก็ไปยืนขอได้บักผาก โอ้ จักขี้มูกจักขี้ดังเว้ย จักแม่นหยังดอก บ่อายเด็กน้อยแน่น อายมันหยัง มันเกิดรุ่นกว่าด้วย โอ้ย อายเฮ็ดหยัง มันเกิดรุ่นตัวพันวะ เด็กน้อยไห้มันพออายเด้ ผู้เฒ่าไห้เป็นตาซุกใส่พุ่มเด้ ยังหัดกั้นมันเด็กน้อยอยู่ เดี๋ยวจังไหน เอาไว้ก่อน อะไรนะกูว่าจะ เอาปืนบกปืนอากมา อยากได้แฮงบ่เด้อจังมา อยากได้กูจะว่าเว้ยเว้ยเลย เอาขอผัดขอพรแหน่หมอ บ่ทันได้มี ผัดไปหน้าแหน่จักหน่อย ผัดไปทางหน้าจักหน่อยบ่ได้ติ ขอผัดแหน่ มึงสิผัดจังไหน มันบ่มีน้ำมันหมูเว้ยมึง นี่ เอาผัดตัว หมู่แปดเพิ่นยังผัดอยู่ อันพี่น้องยืมเงินกันบ่ได้ว่า บ่ได้ 63 ก็เอาไว้ 64 เด้อ เพิ่นก็ยังว่าอยู่ บ่ได้ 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 บ่ได้กินน้ำดอกแม่ใหญ่นั่น เอาจังซี่ อันในเมื่อว่าอยากได้ เฮาก็สิเอาให้อยู่ดอก แต่ว่าเฮาบ่ได้เป็นเงินเด้อ สิได้เป็นของวิเศษ อีหยังอีก แก้ววิเศษ แก้วหยัง แก้วมนต์ นึกเงินได้เงิน นึกทองได้ทอง แก้วสารพัดนึก แก้วสารพัดนึก ตั้งแต่ปู่แต่ปู่แต่ปู่แต่ย่าเฮาพุ้นละ เพิ่นให้ไว้ ของดี แต่ว่าเฮาก็บ่ทันได้อยากนึกดอก เฮาย้านเฮารวย ของค้ำของคูณ แม่น โอ้ เป็นแต่ศักดิ์สิทธิ์เนาะ ไว้ ก็ขอก็รวยโลดแล้ว แก้วมนต์ เอาไปนึกอยู่เฮือนเด้ อย่านึกแถวนี้เด้ พี่น้องเพิ่นสิขอนำ โอ้ ต้องคือบ่นึกให้เฮา บ่ ก็ย้อนเฮาบ่อยากรวย โอ้ คันรวยมันสิบ่มีแผ่นดินอยู่ แก้วมนต์ เดี๋ยวสิได้ไปอยู่เมืองนอกซุ่มรวยๆ นั่น โอ้ แก้วมนต์ แก้วมนต์ แก้ว ปัก โอ้ อีหยัง กูบ่เอา บ่เอา บ่เอา บ่เอาบ่แก้วมนต์ แก้วมนต์จังไหน ก้นแมวบักห่ามึง แก้วมนต์นี่ก้นแมว เออ โอ้ จะมึง มึงฉลาดเนาะ กูก็บอกว่ามึงไปนึกอยู่เฮือน มึงนึกหยังตอนนี้ บ่ได้ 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 มึงไปเอาเงินกูมา เอาจังซี่ เขาอันบ่เห็นค่าหูค่าตานี่บ่ได้ บ่เอา เฮาสิหาให้แนวใหม่แทนเงินเด้อหมอเด้อ แต่ว่าเฮามีอันนั้นแหม มีหยัง นาท่งหนึ่ง ติดทางดำอย่างดีเด้ บ่ ในนาท่งนั้นมีเถียงพร้อมได้เย็นซวยๆ อันบ่ฮ้อนคือเดินวัดนี่ดอก มึงก็บ่เอานาติดวัดนี่ บ่ มันใกล้คอนกรีตมันจะฮ้อน อ๋อ พอได้ นาเฮาท่งหนึ่งก็บ่หลายไร่ดอก 4 ไร่ บ่ ให้แทนเงิน 400 นี่ให้ไป 4 ไร่เลย โอ้ ไร่ละร้อย แม่น มีนาท่งหนึ่ง 4 ไร่ นานั่นมีเถียงพร้อม เฮาสิให้หมอนไปนำหน่วยหนึ่ง นี่ หมอนบ่ทันได้แกะซะเด้ หมอนใหม่เด้นี่ โอ้ ให้นากับหมอนไปนอนอยู่เถียง ให้นากับหมอน เงิน 400 จุกกันโลดหมอ ให้นากับหมอนนั่น โอ้ ดีแต่บัดนี้ โอ้ ได้นาก็จะไปขายไร่ละแสนสองแสน ให้นากับหมอนเด้อ ไปนอนอยู่เถียงพุ้นละ ลมเย็นซวยๆ แกงหางอยู่พุ้นละ นากับหมอนไปนอน โอ้ย บักอันนี้แม่ หยัง มึงสิให้กูไปนอนกับหมาตัวบักอันนี้ จะว่ามึงคิดเนาะ คิดหน้าคิดหลัง คิดไปทั่วทีปทั่วแดน บักผีบ้า นากับหมอนมันก็นอนกับหมา เอามัน กูบ่เอา กูสิเอาเงินกูคืน มึงไปหามาเดี๋ยวนี้ เบิ่งหน้ามันก็เป็นตานอนกับหมาอยู่ มึงเห็น น้ำมันบ่อาบมัน มึงเห็นบ่บักคุงนี่ มึงเห็นบ่นี่ เห็นบ่ โอ้ย ยางถืกผ้ามันนี่แม่เนาะ เอาไว้ก่อน ยางบ่ย่อยใส่ผ้ามันแน่ มันบ่มี มันย่อยเบิดเด้อ หล่าเอ้ย อย่าสุกก่อนเด้อ เพื่อสิฮอดมื้ออื่นเด้อ สาธุ ให้มันเทียบไปนำทางนะแม่ บักฮุ่งก็ได้ บ่ได้ ไปเอาเงินกูมา เอาจังซี่ เฮาสิให้สัตว์สองเท้า ไก่น้อย บ่ อีหยังซั่น ไก่ก็บ่แม่น เป็ดก็บ่แม่น ห่านก็บ่แม่น โอ้ คน คนใส ลูกสาวเฮา ลูกสาว สิยกลูกสาวให้แทนเงินโตใส่หนี้เสี่ยว เช้า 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 เป็นหยังคือว่าเช้า พอมันยังหนามันปลาบูชนเขื่อน กูสิเอาบ่ แน่ มันได้แนวแม่มันตัว โอ้ โอ้ ลูกสาวเฮามันได้แนวมาโจกแจ้ง โอ้ โอ้ ใครอยู่ซั่น มันได้ทั้งแม่ บ่ได้ทั้งพ่อ โอ้ ชื่อว่าอมิตดา ชื่อหยัง อายุ 17 ปี พอดีกับโตนั่น 71 โอ้ เฮาซ้ำกัน ซ้ำกัน พอดีกันมับโลดตัว เสี่ยวหมอ ว่า ลูกสาวโตชื่อหยังหมอ อมิตดา เดี๋ยวท่านเพิ่งให้กูอ่านชื่อเบิ่งอีกก่อน เอา จะไปเกี่ยวหยังกับชื่อ มึงสิตั๋วกูไปนอนกับหมาอีก โอ้ย มันคนละอย่าง มึงก็จะเว้าไปทั่วทีปทั่วแดนได้ตัวบักห่านี่ อมิตดา อันนี้มันชื่อคนเนี่ย บ่แม่นอันนั้น บ่แม่นของ กะช่าง กูบ่เชื่อใจมึง มึงเฮ็ดกูสองเทื่อแล้ว โอ้ บางทีมัน อมิตดา บางทีมันรอบคอบอีหลีว่ะ อมาตดิต อมิตดา อมาตดิต ปลอดภัยดี อ เอาตกลงเฮ้ยหมอเสี่ยว โอ้ ตกลงแล้ว เออ โอ้ ก็ดีละ ดีแล้วหมอเอ้ย แต่ว่าเฮาก็มีแนวข้องคาใจอยู่แนวหนึ่ง มีหยัง โตเสี่ยวเฮา เฮาเสี่ยวโต เออ โตบัดห่างตังมีไปขอเงินได้ เอามาหาไว้ฝากเฮา เออ เฮาบัดบ่มีเงินใช้ เอาเงินโตมาใช้ก่อนแม่นบ่ เออ โตบัดมาขอ เออ เฮาก็บ่มีเงินให้ เอาแนวใดให้โตก็บัดบ่เอา เออ ว่าสิเอาอันนั้นให้ แก้วให้บ่เอา เอาหน้าให้บ่เอา เออ บัดเฮายกลูกสาวให้โต เออ โตมาได้ลูกสาวเฮา เออ